वंशाभिवृद्धिरस्तु, गोत्रं गोत्राभिवृद्धिरस्तु, वंशं वंशाभिवृद्धिरस्तु, इष्टकाम्यार्थसिद्धिरस्तु, आयुरारोग्य ఇష్టకామ్యార్థసిద్ధిరస్తు, ఆయురారోగ్య మనోవాంఛాసిద్ధిరస్తు. అందరికీ చేస్తున్నాను. ఇష్టకామ్యార్థసిద్ధిరస్తు, దేవతా ఆయురారోగ్య సిద్ధిరస్తు, శ్రీ మహాబ్రహ్మదేవత కృపాకటాక్ష సిద్ధిరస్తు. ಬಂದಿದ మహాబ్రహ్మదేవత కృపాకటాక్ష సిద్ధిరస్తు, ఆయురారోగ్య శ్రీ మహాబ్రహ్మదేవత కృపాకటాక్ష సిద్ధిరస్తు. అందరికి వచ్చిందా? వచ్చిన వాళ్ళంతా చేయొద్దండి. ఎవరికి రాలేదా? సరే. స్వీట్ బాక్స్ తీసేసి, మహిళ తీసిస్తాను ఉత్సవమూర్తికి.